저기 다산 정약용 그 거기에 갔을 때 솔방울 차가 생각나네요. 솔방울 차 잔에 다 담겨 있었는데 그 맛이 어떨까 하나 주워 가볼까? 솔방울 하나 주워 가 한번 차를 끓여 마셨다. 여기가 소나무가 많다 보니까 솔 가래가 많이 떨어졌어. 다산 초당에서 솔방울 차를 마신 걸 봐서 솔방울 우리도 주사다가 솔방울 차 하자 마셔보려고. 무슨 소리야? 뭔 소리야? 툭 나는데? 솔방울 차를 끓여 먹으려고 솔방울 이렇게 주셨어요. 왜 솔방울 이렇게 많아? 차를 좀 마셔봐야지. 아이고, 솔방울이 엄청 나와. 아, 솔방울이. 이걸 소나무가 많으니까 공백이, 공백도 꽃을 다 떨어뜨렸네요. 너무 빨갛죠? 아, 떨어진 공백이 더 아름답네. 이제 물이 쫙 빠지면 바다 밑바닥이 이제 드러날 거예요. 9시 17분이라니까 우리는 좀 빨리 왔어요. 난 얘기를